ވަރަށް ގިނަ މި ފާފަތަކުގެ ވާހަކަ، ޒިނޭޔާ، މީހުން މެރުމާ، މީގެ އެތައް ފާފައެއްގެ ވާހަކަ ބަޔާން ކުރައްވާ، މީހުންނަށް އޮތް ޢަޒާބުގެ ވާހަކަ ފުރުޤާން ސޫރަތުގަ ﷲ ވަޙީ ކުރެއްވުމަށްފަހު، ދެން މި ޢަޒާބުން އިސްތިސްނާވާ ބައެއްގެ ވާހަކަ އެލާ ވަޙީ ކުރައްވަނީ، إلا من تاب، ތައުބާވާ މީހުން ފިޔަވައި. އެއާ އެކީގަ وآمن، އަދި އީމާންވާ މީހުން ފިޔަވައި. وعمل عملا صالحا، އަދި އެއާ އެކީގަ ތައުބާވެ އީމާންވެ ޞާލިޙު ޢަމަލު ކުޅަ މީހުން ފިޔަވައި. މި ތިން ކަންތައް އޭނާ ބޭނުންވަނީ އިޞްލާޙުވާން. އޭނާ ކުރަމުންދިޔަ ކަންތައް ހުއްޓާލާފަ ތައުބާވެ، އޭނާ އީމާން ވުމާ އެކީގަ ތައުބާވެ، އޭނާ ހެޔޮ ޢަމަލު ކުރާކަމުގަ ވާނަމަ، ދެން އެ ނުކުންނަ ނަތީޖާ ﷲ ވަޙީ ކުރައްވަނީ ހަމަ އެއާ އާޔަތުގެ ދެން އޮތް ބައިގަ، فأولئك يبدل الله سيئاتهم حسنات. އެ އިލާހު އޭނާގެ ނުބައި ޢަމަލުތައް ހެޔޮ ޢަމަލުތަކަށް ބަދަލު ކުރައްވައި. ސުބްޙާނަﷲ. ބަދަލު ކުރައްވަނީ. މިސާލަކަށް ވެދާނެ، 10 އަހަރު، 15 އަހަރު، 20 އަހަރު ވަންދެން މި ދެންނެވި ނުބައި ޢަމަލުތައް ކޮށް، ނުވަތަ ވެދާނެ މިސާލަކަށް މަސްތުވާތަކެތީގެ ވިޔަފާރިކޮށް، އެއީ މުޖްތަމަޢު ހަލާކު ކުރާ މީހުން، ވިޔަފާރި ކުރާ މީހުންނަކީ އެއީ. އެމީހުންގެ ސަބަބުން މީހުން އެ މަސްތުވާތަކެތި ދެވިހިފާ، ނުވަތަ އޭގެ ސަބަބުން އެމީހުން އެ މަސްތުވާތަކެތި ބޭނުން ކުރާ މީހުން ވައްކަންކޮށް، މިހެން ގޮސް ހުރިހާ މުޖްތަމަޢު ފަސާދަ ކުރާ މީހުންނޭ ބުނެވިދާނެ އެމީހުންނަކީ. އެމީހުން ކިހާ ނުބައި ބައެއްތޯ އެމީހުންނަކީ؟ އެފަދަ މީހާ ވެސް މި ތިން ޝަރުޠާއެކީގަ ތައުބާވެ، އީމާންވެ، ހެޔޮ ޢަމަލު ކުރާކަން މި އުނދަގޫ ކަމެއްތޯ؟ މި އެންމެ ތިން ކަންތައް. މި ތިން ކަންތައް ކުރާކަމުގަ ވާނަމަ، އޭނާ މިއޮން ހާ ދުވަސް ވަންދެން ފަސާދަ މި ކުރަމުން އައި ކަންތައް، މި މީހުން ފަސާދަ ކުރަމުން މި ފަތުރަމުން އައި މި ނުބައި ކަންތައް ކިހާ ފާފައެއް ހުންނާނެ އޭނަ ޖަމާވެފަ. މި ހުރިހާ ފާފައެއް ﷲ ތަޢާލާ މި ބަދަލުކޮށްލެއްވަނީ ކޯއްޗަކަށް؟ ހެޔޮ ޢަމަލުތަކަށް. އެހެންވީމަ ކިހާ ބޮޑު ފުރުޞަތެއްތޯ އަސްލު ނުބައިކޮށް އެތައް ދުވަހެއްގެ އުޅެފަ ހުރި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަނީ އިޞްލާޙުވުމަށްޓަކާ.